아, 날씨 좋다. 왜 날씨가 좋은 줄 알아? 내 오늘 기분이 좋아서 날씨가 좋은 거야. 오늘 진짜 날씨 좋아요. 근데 이렇게 콘서트 포스터 찍는데 날씨도 좋으니까 너무 기분이 좋다리. 너무 기분이 좋네요. 이제 콘서트 포스터가 공개되면 많은 분들이 오고 싶게끔 만들어야 되잖아요. 그러니까 기대감을 증폭할 수 있게끔 예쁘게 또 찍어야죠. 그래서 어제 밤에 닭발도 안 먹고 잤다고요. 잘했죠? 칭찬해주세요. 자, 그러면 조율이 찍고 오겠습니다. 맞춰봐요. 카라멜이요? 노노. 모르겠어. 맞춰봐요. 제가 먹어볼게요. 지금 먹어볼게. 초코인데 아몬드 있는 거. 아, 진짜 더러워. 정답은 초콜릿. 어쩌잖아요. 아, 초코인데 라고 했잖아. 콜라 다래노. 소문 들었어. 너가 그 어느 각도에서 찍어도 이쁘게 나온다는 그 광순이라며? 한번 테스트 해볼게. 고개가 움직이잖아. 이건 각도가 아니야. 이거 그 어느 각도에서 찍어도 잘 나온다며? 귀여워, 이런 거야. 너 왜 자신이 없니? 소문 들었다니까? 네가 그 어느 각도에서 찍어. 어머. 예쁘다. 소문 들었다니까. 야! 너 소문을 들었어. 너도 오늘 같이 찍어도 예쁘다며? 아니, 난 아니야. 그러니까 하지 마. 난 아니야. 얘라는 몸을 누리면 반응을 해요. 띵동. 띵동. 이중성 머리 보세요. 예쁜 거 봐. 이중성. 머리 얼마나 이중성. 귀엽게 했어요. 얼마나 귀엽게요. 치카. 아우. 조용히 해. 조용히 해. 선생님. 선생님. 채원이가 이거 묻혔어요. 예정 언니가 이렇게. 야, 제발. 지금 저희는 콘서트 포스터 촬영 현장입니다. 우후. 지금 제 옆에서 따가운 눈초리를 보는 언니가 한 명 있는데 한번 보시죠. 1, 2, 3. 인사 한번 해주세요. 안녕. 당신이 누구죠? 당신은 네. 그래서 저희가 열심히 단체를 찍어보려 하는데 저희가 발견한 게 있어요. 뭐야? 저희가 서로 부유하면 무슨 느낌이 나죠? 저희 이제 단체 들어가야 된다네요. 저희 콘서트 MD도 많이 기대해 주시고요. 많은 사랑 부탁드립니다. 안녕.